아, 네, 감사합니다. 네, 안녕하세요. 네. 앞이 안 보여? 앞이 안 보여? 조금만 기다려. 빨리 세트 끝내. 아니, 자꾸 빼주는데 자꾸 터면 어떡해.
컨디션이 너무 안 좋네? 알았어, 빨리 할게. 아이고, 알았어. 자꾸 터니까 속도가 빠지잖아. 아이고, 알았어. 빼자. 어이구, 줄 빼자. 알았어, 줄 빼자. 아이고. 이게 와, 씨. 이거 어떡해? 꺼매야겠구만. 완전 뜯어졌네. 복댕이 좋아하는 거 깔아줄게. 이거 얼마 만에 거냐, 이거? 그지? 조금만 나와볼래? 이거 깔아줄 테니까. 복댕아, 이거 뭐야. 흙 진짜 장난 아닌데? 대박. 야, 미치겠다. 어떡해. 이렇게 흙을 다 갖고 들었어. 정말. 어떡해. 또 나가네, 음식이. 이거 모래바닥이라 가지고. 일단 뭐 어쩔 수 없다. 와, 이거 복댕이 보고 뭐라 할 게 아닌데? 와, 미쳤다. 오늘 어떡하냐, 이거? 옳지. 옳지.
어쩜 이렇게 꼼짝을 안 하려고 그래. 옳지. 옳지. 옳지, 옳지. 또 나가려고. 나가면 안 되는데, 그때. 비 온다, 지금. 얼굴 젖었어. 응? 이게 뭐예요? 아이고, 다 젖었네. 네, 먹을 거야. 열빙어도 갖고 올 걸. 네, 먹어. 일로 와. 먹어. 옳지. 젖은 거 봐, 지금. 너 지금 봐봐. 너 지금 털 젖은 거 봐봐. 어? 이거 뭐야, 이게? 젖었어, 지금 털. 이거 우리 밖에서 그냥, 어? 팔지야. 와, 바지 너무 들어머. 어떡하지?
장난 아니다. 아, 뭐야. 귀여워. 와, 진짜 귀여워. 귀엽다. 내가 여기 깔고 있어. 엉덩이 추워? 에? 하나? 응? 옳지. 에이크. 맛있어. 미쳤다. 당신 누구야?
여기에 5박스만 내리고. 충분히 하셔야지. 형님 무슨 고은이가 말만 하면 담았대. 아, 여보세요? 약속 시간 다 돼가는데 왜 안 와? 그리고 이거 환자들이 다 작성하는 건데요. 박동수 씨가 스스로 답하시고요. 이게 도움이 되실지 모르겠네요. 이게 뭐야? 감사합니다. 제대로 안 됐어. 자, 인간들 다 연예인 지랄시만 써야 되겠죠? 조문 피고인 임동현에게 징역 그래도 죽지 마세요. 아니, 무슨 소송을 해? 이거 뭐 갓. 잘라 먹어. 옳지. 그래.
수 있을까요? 그럼 저는 법원 자료부터 알아볼게요. 15년 전이면 좀 구속했겠는데? 눈곱이. 어이구, 잘 잤어? 눈곱이 그냥, 어이구. 나가자.